คน ตึงหนุ่มตึงเฒ่า สันต้นเผิ้งเปิ้นฮ่วมเป๋นเจ้าภาพเก่า กำเดียวจ้างซอจะได้ย่างก่อนบ่ มันเถิงวันเติงเวลากิ๋นข้าว เดี๋ยวมีอ้ายจูขี้เมี่ยงแหมนะเจ้า ยังเหลือแหมกู้แหมกิมนั้นเล่า จะขึ้นมาเอาใจ๋ปี้น้องคนฟัง ได้ฮ่ำป้อน้อย ได้ฮ่ำป้อนาน ฮ่ำลูกฮ่ำหลาน ได้กิ๋นตานตี้นี่ บึดนึ่งจะได้ขอลงเวที โอ เวลาใค่อยากเข้าตอน กำเดียวกูนี้จะก้อยวาดวางโป่ง จะทุเลาเบาลงมาฟังอ้ายจูขี้เมี่ยง จะมาเอาใจ๋ป้อเลี้ยงแม่เลี้ยง อ้ายจูขี้เมี่ยงกับชวนพิษเชียงตา เจ้าป้อหยัง บ่าเดี่ยวป้อสังวาลย์จะตานไปหา อ้อ เปิ้นเมตต๋าหื้อกู้ฮ้อย บอกหื้อเฮาก้อยซอก้อยจอย ก้อยจอยเนาะ อ๋อ จ้อยลุงใจ๋จ้อยอย่างใดกั๋น ป้อสังวาลย์อะไรแหกกู้ข้าง จ้อยเมียต๋ายละ อี่น้องผ่องพรรณ ป้อง่อม แม่ง่อม เดี๋ยวฮ้องหื้อฟัง ป้อสังวาลย์ ป้อเอามาปั๋นนะ กำเดียวตังแม่ง่อมหน่อเจ้าจะได้ฮ่ำหาแต๊เล่า โอละเนาะ ป้อง่อมเน่อผ่องพรรณ น้องกุ้ง น้องก้อย น้องเฟิร์ส ตานไปหา ปิดต๋ามารดาป้อดีหน่ออ้าย ปู่ย่าต๋ายายแม่ลำวงชัย ลูกหลานญิงจายจะอุทิศส่วนบุญ ก็ขอหื้อได้ไปก้ำไปหนุน วันนี้ก๋องบุญตานป้อดีป้อเจ้า แม่ลำวงชัยตี้ต๋ายไปแล้วเล่า น้องกุ้ง น้องก้อย น้องเฟิร์สนะเจ้า ลูกหลานตานเต้าของป้อแม่เจ้าก็มาหลาย บางพ่องถวายปัจจัยเข้าไปตังในหื้อตุ๊เจ้า สละเงินทองแป๋งกับป๋ากับข้าวมาแบ่งลูกหลานตานเต้าตี้อยู่ในงานบุญ อานิสงส์ส่วนนี้ขอจุ่งได้ไปหนุน หื้อไปต่อบุญป้อดีป้อข้า กับแม่ลำวงชัยบนฟ้า โอละเนาะละเนาะยามนี้ จบจากกู้นี้ก็ยังมีกู้สอง สาวน้อยจอมตองขอลงไปกิ๋นข้าว ขึ้นมานั่งซอกะตั้งเมื่อต๋าเจ๊า เอาใจ๋คนเฒ่าต๋อน 9 โมงตรง บ่าเดี่ยวถ้าวัดเป๋นด้นด้นหนหน เพราะมันจะเป๋นลม มันใค่อยากกิ๋นข้าว จบจากกู้นี้ ก้อยฟังกั๋นเล่า ป้ากมลว่าอย่างใด ตังป้ากมลเขียนรายจื้อมาหา ตี้เปิ้นได้มาพร้อมลูกพร้อมเต้า เลี้ยงน้ำแข็งใส ยกเอาน้ำดื่มมาเลี้ยงคนแก่คนเฒ่า ศรัทธาบ้านเฮาบอกว่าอี่ป้อขอตานไป ผีต๋ายเก่าเน่าเมินตี้ล่วงลับดับหาย อุทิศหื้อแม่วรรณาดังอั้นนะ แม่วรรณาถ้าใจ๋แม่จันทร์ โอละเนาะป้อแก้วทะปัญญา เปิ้นยกโรงทานเป๋นน้ำแข ข็งใส เออ จุ่มหื้อเย็นนะป้อแก้วเน่อ ว่าจะตานไปหาวันนาแม่เจ้า คุณปิยะธิดาปัญญานั้นเล่า ได้เป๋นเจ้าเก่านางสาวสาลารี ขอสักแก้วเถอะแก เปิ้นว่าตานน้ำจะได้เป๋นเศรษฐี หื้อโจคใจ๋ดี มีของมีเข้า ป้อเลี้ยงกำมลจะตานหาป้อเก่า ป้อเลี้ยงกำมล ทะปัญญา แม่เม็ดแก้วเทพก็ขอตานไปหา ปิดา มารดาตี้ล่วงลับความนา ตั้งแต่ป้อแม่ต๋ายเขายังป่าจ๊าน้ำใต อาบหน้าลูกหล้าอาลัย ขอบุญกุศลของหม่อนข้าตังหลาย ได้ตกไปฮอดไปใจ๋ป้อเจ้าพจน์ ยังป้ออุ๊ยจันทร์ แม่อุ๊ยเขียวแต๊เล่า โอละนอมาฮับไปฮ้องไป ก็วันนี้ฮ่วมสร้างกุศล เสียงยังเป๋นอันน่ะ ก็ป้อเลี้ยงกำมลเปิ้นตานหื้อป้อแก้ว นามสกุลทะปัญญานั้นแล้ว ซ้ำป้อแก้วได้มา จ่ายไป เป๋นว่าเสียงโอมน้ำแข็งลูก ก็ว่าวิญญาณละไปอยู่ตี้ไหน กิ๋นน้ำแข็งใสแล้วมันก็เย็นเขี้ยว เปิ้นเอามาหื้อจั้งซอแหมเหลียว มันเย็นเขี้ยวเลยแม่ หื้อเถิงป้ออุ๊ยจันทร์ หื้อเถิงแม่อุ๊ยเขียว ปิ๊กมาเร็วๆ ยังจ๋องยังบ้าน มาแบกเอาของกิ๋น มาหามเอาครัวตาน บ่าเดี่ยวแม่เม็ดแก้วเทพได้ตานไป ป้อแก้วทะปัญญา แม่วรรณากาใจ๋ ไปอยู่ตางใด หื้อปิ๊กจ๋องจ๋อง มาฮับครัวกิ๋น ครัวตานของวงศ์วานปี้น้อง โอละนอแลนอน้องจันทร์ บ่ฮู้วิญญาณละมาฮับเอาของ มาแอ่วบ้านแอ่วจ๋อง มาผ่อลูกผ่อเต้า วันนี้เปิ้นตานอาหารกับข้าว เป๋นเจ้าภาพเก๊า ขอหื้อฮับผลบุญ ได้เป๋นสักเป๋าคำ จ้วยกำจ้วยหนุน ผลบุญตี้ได้กึ๊ดได้สร้าง ก็หื้อทุกวิญญาณได้มาฮับแล้วนั้น บทบาทนี้เฮาขอวาดวางโป่ง ทุเลาเบาลงขอไปกิ๋นข้าว คนฟังตังลู่นี่เปิ้นอิ่มเมื่อตะเจ๊า สองคนเฮานี่ซอล้ำเข้าตอน เจ้า อี่แม่บ่อิ่มปอกัดละ ต๊องมันอยาก ปากมันหมอง สาวน้อยจอมตอง งักกะไปโต้ยข้า ปึ๊ดนึ่งอ้ายจูกับชวนพิษจะมา สำหรับบทนี้ต่อข้ายอบยัง โอแลนอ แลนอยอบยัง โอแลนอ แลนอยอบยัง ขอบคุณเจ้า ขอบคุณเจ้า เสียงปรบมือคือกำลังใจ๋เนาะแม่เนาะ โอแลนอ จะเป๋นปิ๊แล้ว บ่าเดี่ยวนี้จั่งซออยากเข้าละอี่แม่ โอแลนอ เฮากั๋วลาบมันจะคาย ไม่มีหยัง ต๋ำมะม่วงก้า เฮ้อ มืออ่อน ต๋ำมะม่วงกับป๋าทอด ต๋ำมะม่วงนี่ขอผักละนักๆ เน่อ เออ ผมหันละ ผมหันผักละลายฮั้วเป๋นแถวนะ โอ้ ไปลักเอาของเปิ้นเน่อ บ่ฮั้ว ของป้อดวงเหียก้าบ่ฮู้ ไผบ่เด็ดเฮาก็จะเด็ดเอาผักละเป๋นแนวหั้นน่ะ หื้อกับต๋ำมะม่วงเนาะ อ้ายจูขี้เมี่ยงกับปี้ชวนพิษเชียงตามากิ๋นข้าวตังหลังเวทีเป๋นเน่อ ครับ เจ้า อยู่ไหน อ้ายจูขี้เมี่ยงกับป้าชวนพิษ เจ้า เออ มากิ๋นต๋ำมะม่วงตี้หลังผามซอต๋อนนี้ เจ้า ก่อนตี้มันจะหมด หมดไปละก้า ก็ว่า เจ้า อ่ะ เดี๋ยวกู้นี้พักอย่าสักกำนะเจ้า เดี๋ยวปะกั๋นในช่วงต๋อนบ่ายนะเจ้า